안녕하세요. 오늘은 5월 4일입니다. 점심시간에 시간이 좀 나서 이렇게 영상을 만들고 있습니다. 미장분들이 지금 작업을 하고 계신데 저쪽에 레미타를 개서 올려줘야 되거든요. 제가 막둥이라서 그 작업은 제가 해야 됩니다. 다들 나이가 있으셔가지고 레미타를 개서 위에다 올려주고 시간 날 때는 작업을 하고 이렇게 작업을 했습니다. 레미탄을 될 때는 처음에 물 2초로 깡통으로 2개를 붓고 레미탄 3포를 부은 다음에 믹스를 해주고 잘 풀어진 다음에 마지막 한 포를 넣어서 믹스를 해주면 바로 좋게 됩니다. 벽돌벽은 좀 바르기가 힘들거든요. 그래서 어떤 분들은 기포약도 넣고 아니면 퐁퐁도 넣고 하시거든요. 지금 이 위쪽도 레미타를 올려주고 있는데 연세가 있으셔가지고 이런 작업들은 다 제가 합니다. 제가 막둥이니까요. 힘쓰는 일은 제가 다 해야 됩니다. 이제 여기 현장도 내일 아니면은 오늘 짐을 싸야 될 것 같습니다. 이제 미장할 일이 별로 없어요. 그래서 기존에 하시는 분들이 하고 저는 빠져야 될 것 같습니다. 이쪽은 PT가 2단이 올라갔습니다. 위에서 사물을 갤 수가 없어서 제가 깡통으로 커서 밧줄로 당겨서 했고요. 이제 밥 먹으러 가기 전에 삼촌들이 아직 다 못 발라서 제가 도와드리러 합류했습니다. 초벌을 먼저 한번 발라놓은 다음에 두 번째 바르면 좀 면 고르기가 쉬워요. 처음에는 벽돌이 들쑥날쑥 하기 때문에 처음부터 두껍게 바르면 나라시 되게 평평하게 잘 못하거든요. 들쑥날쑥 거려가지고. 그래서 한번 초벌로 살짝 채워준 다음에 그 다음에 두 번째 바르면 면을 고르게 잡을 수 있습니다. 여기 벽대기는 옆에 지리자리 거기만 잘 맞춰주면 돼요. 아래랑 기계 뭐 이런 실인 것 같은데 이렇게 해서 오늘 오전 작업은 이렇게 했습니다. 오후에는 아마도 또 내려가서 삼촌들 뒷일을 좀 도와드려야 될 것 같습니다. 감사합니다. 점심 식사 맛있게 드세요. 바이바이.